งนี้เฮาจะกินอาหารทะเลกันจ้ะ เอาไปเลยลูกแกะ เป็นงานที่ท้าทายหมดเลยค่ะ น้องแกะหอยแครงบัด ตอนแรกว่าจะใส่ถั่วตัด แต่ว่าเดี๋ยวมันจะบ่เข้ากับหอยแครง นี่ค่ะพี่น้อง เบิ่งถาดซีฟู้ดของทรายจ้ะ เมี่ยงทะเลครับพี่น้อง นี่มีโหนดปลาหมึก แล้วก็มีหอยแครง จุ่มแจ่วมะนาว ส้มๆ โอ้ย สุดยอดเลยล่ะพี่น้อง ส้มแน่นอนพ่อ พี่ออมสวัสดีให้พ่อตั้มหน่อยครับ สวัสดีค่ะ สวัสดีค่ะ เปิดคลิปให้พ่อตั้มหน่อยครับ วันนี้ นี่ครับ เด็กหน่อยมาชวนตั้มเตะฟุตบอลครับผม สวัสดีค่ะ หดต้นไม้ก่อนพี่น้อง พ่อใหญ่น้อยบ่หดให้ คนน่ะบ่คุยกระดกว่าซั่น บัดยามมันมีบ่มาปิดไปกิน โอ้โห มีฮอดกัญชาตัวนี้ครับ กำลังงาม กำลังงามเลยครับ ผู้ใดหน่อไว้ เอาขี้ไก่ใส่ กับดอกหอมแม่ปางครับผม ก็สิสับปลูกใหม่แล้วล่ะพี่น้อง มันเฒ่าแล้ว สวัสดีจ้าพี่น้อง แลงนี้เฮาจะกินอาหารทะเลกันจ้ะ มาเบิ่งค่ะ มาเบิ่ง กำลังสิล้างปลาหมึกค่ะ ตากล้องให้มันรู้งานรู้การ หนวดหมึกจ้ะ สดๆ จากทะเลพุ้นละ เฮาก็เอามาล้างคั่นกับเกลือ แล้วก็ล้างน้ำสะอาดให้มันหมดฟองเด้อจ้ะพี่น้อง มันยังละมีเค็ม อันนี้จะล้างหอยครับผม บ่หอยแครงนี่ดำๆ เด้อค่ะ มา ได้ออกมา หาล้าง ขาวสุดได้ส่ำนี้ละจ้ะ จริงมันต้องเอาแปรงถูกับน้ำโซดา แต่ว่าอันนี้บ่เป็นหยังค่ะ บ่ซีเรียส แล้วก็ใส่เกลือกับบักพริก ให้ปากมันอ้า มันสิคายขี้ดินออกมาจ้ะ ข้าวเหนียว สวัสดีครับพี่น้อง พ่อน้อยกำลังว่าจะอุ่นข้าวครับ ข้าวเหนียวอย่างคักเลยมื้อนี้ มื้อนี้มีได้มาข้าวเลยว่ามันข้าวเหนียวหลายเลย มีเฮือยายปางมา บิให้มันน้อยๆ ครับ เวลาไปนึ่งมันยังได้เปื่อยไวฮะ โอ้บ่ ก็แอบลอยฟังอยู่บ่ซั่นนะ ว่าน่ะล้างหัวมันแก้วนึ่งเสื้อจักสองสามหัวอยู่นี่ เป็นตาแซ่บ นึ่งเสื้อเดียวกับข้าวนี่มีได้การอยู่บ่เนาะ สุกบ่ายข้าว เดี๋ยวเด้อ จกข้าวเย็นก่อนพี่น้อง ปลาหมึกเข้าล้างเรียบร้อยแล้ว เฮาก็เอามาซอย อย่าบอกเขาว่าปลาหมึก มันไม่ใช่ปลา หมึกเข้าล้างเรียบร้อยแล้ว เฮาก็มาซอย หมึกบ่ครับทราย แม่นค่ะ มันบ่แม่นปลาเนาะ แม่นค่ะ เออ มันบ่แม่นปลา ขออภัยในบางลีลาครับผม อันนี้จะเป็นแบบว่า กินหมึกมากินแต่หนวดมันค่ะ พี่ออมกินนำพ่อตั้มบ่ครับมื้อนี้ เอามาให้พ่อตั้มถามเลยครับ มื้อนี้เรียนไปฮอดไสแล้วครับผม ไม่รู้ เอ้า พูดเพราะๆ สระ สระ ออมเรียนสระ พูดดีๆ ครับ มาเดี๋ยวนี้ ใส่ไอ้ตะไคร้ใบมะกรูดลงไปหน่อยจ้ะ เราก็จะมาทำการลวก เออ เราซื้อมันแก้วก็เหมาเลยแอมเอ้ย ไม่เอาบ่งามแต่ในมื้อนี้ ขายมันอีก มันแก้วสีเหลือง เอาหมึกลงไปลวก ชุดใหม่ ชุดใหม่พวก แต่ให้เขาฟังก่อน เราปลูก ให้พวกผู้สั่งเขาก่อน ลวกประมาณ นับ 1 ถึงอย่างเดียว 30 แล้วกันเนาะค่ะ 30 จะแซ่บเนาะ มองเราชุดดู จะแซ่บ จะแซ่บดีครับ พี่น้องมือที่ตัวเป็นยังมาที่แบบเรานี่ไปซื้อ น่าอร่อยนะครับ กินกับพ่อตั้ม ใครอ้วนแล้วไม่ให้กิน กินข้าวเย็นกับพ่อตั้มไหม ไปเที่ยวอันนั้นกันไหมลูก ชวนพ่อตั้มเดี๋ยว เที่ยวไหนครับ ไปเที่ยวหาดดอกเกด คนไม่เยอะ พรุ่งนี้ทำเนื้อครับ ต้องวุ่นวันแพ็คของ ไปไหมลูก ไปเที่ยวไหม ไปเที่ยวหาดดอกเกดไหม ไปตอนไหนคะ พี่ตั้มชิมไหมครับ อร่อย ชิมให้พ่อตั้ม มันไม่มีน้ำจิ้ม อ๋อ ชิมไหม โอเคครับผม อันนี้น้ำเย็นแล้วค่ะพี่น้อง แต่ว่าน้ำแข็งมันละลายหมดแล้ว เอา มาเด้อครับ สวัสดีครับ พี่น้อง มันแก้วครับ มันเหลืองหรือว่ามันขาวครับ ไอ้อินครับ เหลืองครับ เหลือง อุ้ย อีหลีบ่ครับ หวานนะครับนี่ นี่ครับ ถุงละ 20 ครับผม หวานส่ำมันญี่ปุ่นหมดเลยครับ ถุงละโลครับ ถุงละโล โอ้ โลละ 20 บาทแม่นบ่ครับ 20 บาทครับ 20 บาท 20 บาท นี่เขาสั่งครับ ก็เลยสิเอาไปให้เขา อ๋อ มีคนสั่งเรียบร้อยแล้ว เรียบร้อยแล้ว ว้า โถ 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 สินค้าพ่อใหญ่สมจิตครับ ขายดี บ่แม่นได้เงินเกือบสามสี่พันแล้วบ่ครับ ได้หลายกว่าปลูกมันขาย 30,000 30,000 ได้หลายกว่าปลูกมันสำปะหลังขาย พี่นิดเป็นจั่งใดเนาะครับ ไปเบิ่งหมอลำครับ โอ้ย กำลังเมื่อยอยู่ กำลังม่วน ม่วน ม่วน ได้ยินข่าวว่าอยู่หน้าฮ้านเลยบ่ครับ อยู่หน้าฮ้านเลย โอ้ย พี่นิดบ่เห็นเอิ้นซ้ายเลยหนูว่า บ่ได้ยินเสียงเอิ้นซ้ายเลย อันนี้เฮาก็จะลวกหอยแครงต่อ เฮาก็จะเปลี่ยนน้ำเลยจ้ะพี่น้อง ใส่มักง่าย แต่มันก็ลวกนำกันเลย มื้อนี้พาชายไปซื้ออาหารอยู่อำเภอห้วยเสือครับผม แม่เฒ่ารู้จักเบิด ใช่ จะเป็นคนมักกินหอยแครงแบบเลือดแดงๆ นะคะ กายถึงได้ครับ หมดละ ประมาณ 15 วิ แกะเกล็ดด้วยนะครับ ใช่ มันยังบ่ได้ผ่านไหมครับ โอ้ย แล้วสิสุกก่อน ผ่านเด้อ โอเค โอเค ใช่ เอาเลย ตัก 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 หยวกนะครับ หยวกนะครับ แล้วก็นอกน้ำเย็นคือกันเด้อจ้า มันจะได้กรอบๆ เด้งๆ อย่าลืมเด้อค่ะ กินบักหอยแครงเอาอันบักพริกใส่ใส่ๆ นะ มันจั่งบ่เป็นขี้ดินข้างใน แต่เก่าก็ได้แต่ลูกแกะให้กินพี่น้อง เป็นงานที่ท้าทายบอกเลยค่ะ มาพี่น้องมาแกะหอยแครงบาด เล็บแห้งเฮียน จัดจานค่ะ อันนี้ล้างมือสะอาดสะอ้านมาแล้วเด้อจ้า ถึงบ่ล้างก็ซ่างดอก หน่อยเดียวมันได้ยัง แนวอันปอกบักหอยแครงอันซ้ายจะหายไป จังหวะ แสดงว่าสุกเกินไปเด้นี่ครับ แกะยากครับ นี่แม่นลูก คันสุกเกินไปมันอาตัว เป็นบุคคลที่ คันยังสดๆ มันก็มีค่อยอาได้ โอ้ แต่ว่าอย่าไปให้มันสุกคักเด้อ หอยแครงมันมีแซ่บ นี่ดีได้ละบาด โอ้ย ดึกงัดมีถือหลอก นี่ก็จะสุกโพดอยู่ ไปเล่นไปลูกไป มันแท้น้ำแดงๆ จังหน่อยครับพี่น้อง มันยังแซ่บ ขอชิมมันจังหน่อยก่อนนะ ก่อนแกะแซ่บ มีน้ำจิ้มค่ะ กินเพียว มีอะไรก็กินโลดลูก แนวแซ่บอยู่ กินได้เหมือนกัน สุดยอดเลยพี่น้อง มาเด้อครับ ทั้งแกะทั้งกินแล้วมัน ถ้าไม่มีอะไรจะเล่นก็พากันไปอาบน้ำลูก หรือรอพ่อตั้มอยู่ตอนนี้ หรือมีความหวังบอก กินหอยแครงน้ำตาบ่นี่มาเด้อ หอม นี่ดี มันสิแกะยากพะหรือ เพราะเอ็นนี่กินเองเนาะ แกะยากเลย ท่านดี ท่านดี ไม่เอา แกะไม่ยาก ท่านดี ไม่อยากล้าง นะ มาจากวิธีเนี่ยแล้วล่ะพี่น้อง ไปเล่นเลยลูก แม่จะทำเอง เราก็ตัก ฉันเมื่อยเลย ไปแม่ตั้ม ไปเล่นแม่ตั้ม ไม่อยากไปครับ ตั้ม เฮามีลูกบอลหน่อยๆ ป่ะครับ ไม่ อยู่บ้านครับ ไม่ได้เอามา โอเค โอเค ข้างหลังก็ แล้วพ่อตั้มได้เปรียบ ใช่ไหมอ้วน แล้วตั้มได้เปรียบใช่ไหม ใช่ บ้านเล็กแล้ว กลับบ้านเล่นโทรศัพท์ได้ถึงแค่ 3 ทุ่ม มาอันนี้ก่อน เธอสัญญาต่อหน้าคลิปต่อหน้าทุกคน 3 ทุ่ม พรุ่งนี้จะเรียนกี่โมงครับ บ่าย 3 เหมือนเดิม แล้วพรุ่งนี้แม่ตากหมูตากเนื้อกว่าจะเสร็จ โอเค กำลังหัดให้ลูกเขียนหนังสือค่ะ อ่านหนังสือสนุก เราบ่คล่องปานใด เด็กน้อยเล่นแต่โทรศัพท์ อันนี้พริกค่ะ สิตำแจ่วเลยเด้อจ้า มื้อนี้สิเป็นแบบซีฟู้ดสูตรน้ำปลาร้า ป๊าด ไอ้ตำเนื้อมันคือเป็นตาจ่อยแท้ นี่จ้า จายมีบักพริกขี้หนูเป็นของตัวเองเนาะจ้า ตำใส่จังหน่อย อยู่ต้นใดครับจาย เต็มอยู่ ไอ้ตำบ่เบิ่งจักเทื่อ ใส่ผักชีด้วยนะจ๊ะ ตำให้ละเอียดค่ะ ของแซ่บของนัวจ้าพี่น้อง ขาดบ่ได้ก็แม่นผงชูรส มันจะเข้มเด้อซ้าย เข้มกว่าใส่ผงชูรสถังนะคะ ปลาแดกตวงๆ ครับผม แต่ว่าบ่ต้องใส่หลายเด้อจ้าพี่น้อง เดี๋ยวมันสิได้ ตำบักหุ่ง นะครับ เดี๋ยวมันสิตัดความแบบบักพริกบักหยังไป มันสิบ่ซีฟู้ด แม่นครับ ใส่พอเดี๋ยวมีความนัวจักหน่อยหนึ่งครับผม ใส่ปลาแดกครับ นี่ครับ บีบมะนาวลงไปครับ เพิ่นว่าบักนาวช่วงนี้แพงหน่วยละ 10 บาท แม่นอีหลีบ่ครับ แม่นค่ะ สาย ถูกต้อง กูขายไหม บ่แล้ว จนกว่าสิฮอดปลูกได้ก็สิถืก ยามหล่นเต็มต้นก็หล่นเต็มต้น เออ เป็นอุปสงค์เป็นอุปทานเนาะ ดีมานด์ซัพพลาย สีแจ่ว ตอนแรกว่าจะใส่ถั่วตัด แต่ว่าเดี๋ยวมันจะบ่เข้ากับหอยแครงปานใด เรียบร้อยครับ มาแล้วครับ ได้แล้ว แล้วล่ะสิกินแล้วนี่ เทลงถ้วยข้างล่าง บ่มีน้ำกระเทียมดอง ไปซ่องไป นี่ค่ะพี่น้อง เสร็จเรียบร้อยแล้วจ้า เบิ่งถาดซีฟู้ดของทรายจ้ะ โอ้ แล้วเหรอบ่ลูก โอ้ย มาโทษแมวเฮาไปในฉากนั้นบ่ลูก มันบ่มีหม่องเข้าแล้วบ่ วันนี้เราจะไปทะเลค่ะ มาเด้อพี่น้อง FC ทุกคนครับ มื้อนี้ โอ้ ฮ้องว่าเสลอนี่ลูก เมี่ยงทะเลละกันค่ะ เมี่ยงทะเลนะ ฮ้องง่ายๆ เมี่ยงทะเลครับพี่น้อง นี่มีโหนดปลาหมึก แล้วก็มีหอยแครง จุแจ่วมะนาวส้มๆ นี่ โอ้ย สุดยอดเลยล่ะพี่น้อง ส้มแน่นอนพ่อ เออ พ่อก็มักส้มอยู่แล้ว คันแจ่วกินกับพวกปลาหมึกพวกนี้ เออ มานั่งเถาะแม่เอ้ย จ้าหิวข้าว น้ำใสแก่กินเด้อพี่น้อง ไปขอร้องล่ะ แบ่งให้นางหลายกินนำแหน่เด้อ เอิ้นกินข้าวแต่ละมื้อ อันนี้ ส่วนสิได้ครบองค์ ไม่ได้เอามาแก้คาวเด้อพี่น้อง คาวเดียวหมด มาเพิ่มรสชาติ สิละ สิละ เอาใส่ข้าวเจ้าดิ บ่กิน ไป มา บาดนี้พี่น้อง ปวดหัวหมด เบิ่งแม่เอ้ย สมองพี่น้อง เบิ่งเอาเด้อ นี่เอ้ย เฮ็ดจั่งใดก็เฮ็ดเด้อลูก โอ้ แจ่วคือเหนียวแท้ลูก นะ นะ แต่เขาไปแล้วตีนั่นตีนี่ มื้อหน้าจะให้ตำเอง เฮ็ดเอง แซ่บอยู่แหละ เป็นแนวเลย สุดยอดเลยพี่น้อง มาเด้อครับ ในแนวเพิ่มรสชาติแล้ว เขาบ่ได้เป๊กก็จะบ่แซ่บเนาะ เราต้องสูตรแบบ คนใดว่าได้มากินข้าวกันเดี๋ยวว่าหิวกี่ทุ่มนี่ง่ายๆ เอง หิวกะไปจังใดบ่ยากดอก กินกับผักขอด เดี๋ยว แกะอันนี้ก่อนค่ะ อีพอก็ได้เนาะ นานๆ ทีครั้งทะลุเป็นยา นานๆ ที นานๆ ก็ไปว่านาน โอ้ หวานเมื่อบุญเสีย กินแล้วเป็นบุญ ว้าว ผู้หนึ่งกิน ผู้หนึ่งเพิ่นเมา ผู้ใดอยากนำ ผู้หนึ่งกิน ผู้หนึ่งเมา เอาใส่บ่ใส่ปลาหมึกบ่ครับ มันสิคำใหญ่โพดบ่ เพิ่นแฮ่งกินอันซาบูตาย เพิ่นนั่นเพิ่นเว้า แต่ว่า เฮาก็ยำให้มันละเอียดตลอด ไอ้ดำมันใช้กินแล้ว ดำอย่าถามอีหยังใส่เด้อ คือปิดกล่องไปเลย เป็นเสลอ บาดนี้ แซ่บ เออ บอกพี่น้อง แซ่บนะ ใส่ได้หลายอัน หอยแครง นี่ละ ค่อยกินไปนี่ละลูก กินหมดเนาะ ปากดีคอดีเนาะ กับของเฮา หมดปลาหมึกพี่น้อง อย่างคักเลย มันเป็นมวยกองแก่ เราเฮ็ดให้ดีๆ แล้วผ่าเอาหัวเอาตาเอาหยังออกครับ มื้อนี้นะ เจ้าบ้านเลยลูก เนี่ย น้องปูนิ่มมาแล้วค่ะ เสียงนี่ออมซี่โครงหมูแล้วจ้ะ ลูกเมียข้าวเหนียวบ่ เจ้าบ่ใส่ข้าวบ่ครับ ลูกบ่กิน ลูกว่า ลดหุ่น ลดหุ่น โอ้ย มันไหนเนาะพี่น้อง มาอะไรอีกอะ นี่เดี๋ยวคนก็ยองไปเอาไว้ว่ามันมาหอดเติมท่าหัวหนูแลนนะ บางทีโดนลงตะแกรงนะจ๊ะ มีความต้องเฮ็ดจังซี่ เราก็เอาใส่ไปหลายหน่วย อยากกินหมกหอยแครงจักรพรรดิ ไปตามสั่งมาให้ใจนะ สั่งอยู่ไสล่ะครับ ใส่ ในเพจ ที่นาปุยเพิ่นสั่ง แบบหน่วยเดียวเต็มปากอะ โอ้โห แต่ว่าก็เป็นตา โลหนึ่งใส่ก็จักสิอิ่มบ่อิ่มเนาะ กับข้าวเหนียวก็แซ่บอยู่เด้พี่น้อง เอา เป็นหยังก็แซ่บแล้วเด้อปิ๊ก ส้มพันปีครับ บ่ทันออกจักเทื่อส้มก็ได้ เพิ่มรสชาติซื่อๆ ลูก เกาหลีแท้ 100 เปอร์เซ็นต์ ส้มบอกแท้ๆ นี่ต้องเป็นส้มตอนที่พ่อรุ่นขึ้นบ้านใหม่เนาะครับเนาะ โอ้ ต้องบอกเลยว่าคักขนาด ตอนพ่อมาสิเลี้ยงไว้หุ่น ก็พ่อรุ่นถ้าเอามาฝาก แต่ว่าเขาแยกส้มออกบ่ครับพ่อ แบบเป็นส้มปีจังซี้นะครับ แต่ว่าคือ แยกแบบเดิม คือขวดนี่นี่บ่ต้องกินนะครับ ต้องรอให้ปีหนึ่งก่อนเขาจะกิน แยกแล้วหมดแล้ว โอ้โห พ่อก็ว่าเราตั้งไว้ พอดีก็แต่ตำขึ้นเฮือนใหม่ก็เพิ่งเบิดบางเดือนก่อนแล้ว ดองไว้โกดนึง ไอ้ทำเด็ดด้วยนะ เดี๋ยวกินเสียไข่เนาะ เออ น้ำเหลือง ๆ โอ้ เราว่าได้แฮง เราว่ากินแล้ว จากเมื่อยๆ ลุกขึ้นยามมื้อเช้าเบา ยามมื้อเช้าเบาโตแวงโลด ผู้ใหญ่หน่อยว่าท่านเหลือง ก็มีกินได้ยาย เออ แซ่บอันนี้อยู่ กินกับมื้ออื่นก็กินได้ กำลังแซ่บหอยแครงพี่น้องเอ้ย หอยก็ได้หอยแครง หอยแครงกับปลาหมึก ลืมหั่น แจ่วบ่แจ่ว ค่ะ มันเป็นตัวเนาะ มันเป็นตัวดี มันกรอบ น้ำปลาหมึกสดมาก คือถ้ากินห่อไปเดียวทำเป็นห่อน้ำครับ บ่ได้ซื้อเลย คันเป็นเมี่ยงนี่มันต้องเป็นน้ำจิ้มเปรี้ยวหวานบ่ครับไส้ เดี๋ยวจะเข้ามา คักอีหลีเด้อพี่น้อง มาเด้อครับ ทุกคน แม่เอ้ย ปู่เอ้ย มาเด้อ เข้านำพ่อเด้อนี่ อย่างแซ่บเลย อยู่ขอนแก่นบ่ครับ ไปหาเที่ยวอยู่ขอนแก่น บ่ ขอนแก่นหัวหน้าเด้อคน ว่ามันอยู่สารคามแม่นบ่นี่ ได้รถไปลา ไประเบิดระเบิด เจ้าว่าได้รถไปตลาดเลยเจ้า เปล่ามาเด้อเธอ แม่เธออย่าไปตลาดเพราะแห้งละ ยาก เออ คันใหญ่สบาย พอหน่อยพอแบบ มื้ออื่นก็เหมือนกัน ไปเปิดร้านขายปุ๋ยแป๊บเดียว นี่หน่อยไปเจอ ไปเปิดให้เขา แต่แถวเขาอ้วน สองอ้วนมัน โอ้ แซ่บอีหลีลูกเอ้ย ได้กัน ครับ คลิปนี้ก็ฝากพี่น้องแฟนคลับทุกหม่องทุกบ่อนเด้อครับ จะอยู่ในประเทศต่างประเทศก็ดีครับ กดไลค์ กดแชร์ กดติดตามเด้อครับ มื้อนี้ปลาหมึกกับหอยแครง จิ้มแจ่วส้มๆ โอ้ ได้การพี่น้อง ขอบคุณครับผม ขอบคุณค่ะ โอ้ ควงเดี๋ยวเนาะ อันสบู่ถูดีอยู่บ่ ได้การอยู่ได้ละยาย ว่า สบู่อันบุญมาพันดวงบ่ครับ มีแม่นลูก ของอันพี่น้องแม่ปางเพิ่นได้มา